이거 붙일 때 뭐가 붙이노? 너는 나무로 붙이고 이렇게 하지. 그러니까 밑에 석탄 붙일 때게 나무 넣고 석탄 붙여갖고 석탄 붙고 나면 저 위에 봐. 뭐가 일어나냐? 위에다가 나무 한두 개씩 넣으면 지금 여기 후끈후끈하잖아. 그래서 여 난방을 여 연건평이 600평이야. 그래 지금 여도 보면 이 닥터를 내가 했는데 땅부터 열 많이 나오거든, 닥터 열을 갖다가 전부 다 쓰고 있는 거야. 그 바람이 나올 거야. 네 손함 대봐. 바람 나오지? 그래. 여 위에서 닥터 열 나가는 걸 지금 다 회수하는 장치야. 열 나오면 이거 내고 가. 그래. 그 저도 한번 더 나왔네. 그래. 저 밑에 동글동글하게 석탄이잖아. 요 야외잖아. 야외인데 여기도 사람들이 겨울에 요 지금 보면 요건 석탄이야. 요거는 석탄 불씨를 몇 개 피워놔 놓고 위에 나무 하나 올리면 우리 나무 많이도 안 올려. 한두 개만 딱 올려놓으면 불이 좋거든. 네, 이렇게 석탄 불 붙는 것 같고 올려놓고 나무만 하나 놔도 나무마다 데우면 불씨가 날고 하는데 이렇게 데우면 굉장히 그 바깥에 화로불로서는 굉장히 좋습니다.